ఎస్ఐ ఉద్యోగానికి రాజీనామా చేసి పంచాయతీ ఎన్నికల్లో పోటీ చేసిన పులి వెంకటేశ్వర్లకు దురదృష్టం వెంటాడింది. కాంగ్రెస్ మద్దతుతో పంచాయతీ ఎన్నికల్లో పోటీ చేసిన పులి వెంకటేశ్వర్లు పరాజయం పాలయ్యారు. సూర్యాపేట జిల్లా కోదాడ మండలం గుడిబండ గ్రామ పంచాయతీ ఎన్నికల బరిలో నిలిచారు. సర్పంచ్ పదవికి పోటీ చేసిన వెంకటేశ్వర్లు 10 ఓట్ల తేడాతో ఓటమి పాలయ్యారు. వెంకటేశ్వర్లు ఎస్ఏ ఉద్యోగం పదవీ విరమణకు 5 నెలల సమయం ఉందనగానే స్వచ్ఛంద విరమణ తీసుకుని ప్రజాసేవలో అడుగుపెట్టారు. గ్రామ అభివృద్ధి సాధనమే లక్ష్యంగా పోటీ చేసిన వెంకటేశ్వర్లకు రాష్ట్ర మంత్రి ఉత్తమ్ కుమార్ రెడ్డి, ఆయన సతీమణి కోదాడ ఎమ్మెల్యే పద్మావతి స్వయంగా మద్దతు ప్రకటించారు. అయినా ఎన్నికల్లో పోటీ చేసి ఓటమి చవిచూశారు. వెంకటేశ్వర్లపై కాంగ్రెస్ తరపున రెబల్ అభ్యర్థి నామినేషన్ వేసిన నాగయ్యను విజయం వరించింది. ప్రజాసేవ కోసం ఉద్యోగాన్ని వదిలిన వెంకటేశ్వర్లకు ఈ ఓటమి నిరాశ మిగిల్చింది. అయినా గ్రామస్తులు మాత్రం ఆయన పట్ల ప్రశంసలు కురిపిస్తున్నారు.